ครับผม ฮัลโหล ฮัลโหลครับ อาจ๋ารย์ครับ พร้อมแล้วครับ กราบ ครับ นิมนต์เลยครับ เนี่ยอย่างนะครับ เข้ารายก๋านไปคลื่นสีขาว ต๋อนนี้ลิงก์สัญญาณไปเจียงใหม่แล้วครับ อู้ เจ้าเลย อู้เรื่องงาน ครับ ของอัน มจร ต๋อนนี้ก็ปฏิบัติธรรมเนาะอาจ๋ารย์เนาะ โครงก๋านปฏิบัติธรรมของวิทยาลัยสงฆ์นครลำปาง หลายวันแล้วเนาะ ทำมาตั้งแต่วันตี้ 16 วันนี้วันตี้ 19 เนาะ ก็มีกิจกรรม มีก๋านอบรมต่างๆ วันนี้ท่านอาจ๋ารย์ ผอ. รองผู้อำนวยก๋านวิทยาลัยสงฆ์นครลำปาง ฝ่ายวิชาก๋าน ท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิต ก็จะมาปบปะกับศรัทธาญาติโยม แจ้งข่าวสารต่างๆ ตี้ตางวิทยาลัยสงฆ์นครลำปางได้ทำกิจกรรม ปี้น้องครอบครัวคลื่นสีขาวของเฮาก็ได้ทราบข่าวโดยตลอดเหมือนกั๋น มีหลายท่านหลายคนเปิ้นฮอมปัจจัยผ่านมาตางวิทยาลัยสงฆ์ในโครงก๋านนี้เนาะ ก็มีเรื่องของก๋านถวายภัตตาหาร แล้วก็ถวายน้ำปานะ แล้วก็เส้นทางตี้จะเดินบิณฑบาตทุกวันทุกวัน เรื่องราวจะเป๋นจั่งใดนั้น เดี๋ยวก็จะขอกราบเมตต๋าของท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิต ได้แจ้งหื้อศรัทธาญาติโยมปี้น้องผู้ตี้ฟังรายก๋านได้ฮับทราบต่อไปเนาะ ต๋อนนี้ก็ขอมอบเวลาหื้อกับท่านอาจ๋ารย์พระครู กราบถวายความเคารพถวายเวลาครับ ท่านอาจ๋ารย์พระครูครับ ถวาย ครับ ครับผม นิมนต์เลยครับ ครับผม ครับ ก็อาจจะ ผมจะมีเวลาได้อู้ตวย ถ้าจะบ่เมินเนาะ ท่านอาจ๋ารย์ครับ ครับผม ครับ ก็ ครับ ถวายความเคารพท่านอาจ๋ารย์พระมหาสมชาติ ชาตปัญโญ เนาะ ตี้ได้เมตต๋าหื้อโอกาสนะ ตางวิทยาลัยสงฆ์นะ ซึ่งผมอาตมาภาพพระครูสิริธรรมบัณฑิตนะ ก็เป๋นตั๋วแทนของท่านผู้อำนวยการ ได้แก่ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เราได้มาพบปะอู้กับศรัทธาท่านผู้ฟังนะ ในรายการของท่านอาจ๋ารย์พระมหาสมชาติ ชาตปัญโญ ตะคืนก็ได้อู้ได้จ๋ากั๋นไปปอสมควร ตะคืนก็ออกรายการเวลา 6 โมงนะ เถิงทุ่มเกิ่งนะ ก็ได้อู้เกี่ยวกับโครงก๋านปฏิบัติธรรมไปละส่วนนึ่งนะ วันนี้ก็จะได้ของสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์ก็ดี ตี้ได้ลิงก์สัญญาณไปสู่คลื่นสีขาวเพื่อชาวประชา โดยเมตตาธรรมของท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ รองเจ้าคณะอำเภอดอยหล่อนะ ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เปิ้นก็ได้เมตตาลิงก์สัญญาณไปสู่ศรัทธาตี้ฟังคลื่นสถานีวิทยุ แล้วก็คลื่นเครือข่ายตังหลายตวยเนาะ หลายตี้หลายตาง ก็ขอกราบขอบพระคุณนะ ก็เลยถือโอกาสนี้ได้อู้เกี่ยวกับก๋านประชาสัมพันธ์โครงก๋านนะ ปฏิบัติวิปัสสนากรรมฐานประจ๋ำปี๋นะ 2567 นะ ของวิทยาลัยสงฆ์นครลำปาง ซึ่งก็ทำมาทุกปี๋นะ จัดปี๋ละ 10 วันนะ จัดปี๋ละ 10 วัน ถือว่าเป๋นโครงก๋านตี้ฝึกหื้อพระนิสิตนะ เปิ้นได้เฮียนฮู้เกี่ยวกับหลักพระธรรมวินัยนะ และก็ศาสตร์สมัยใหม่ ตี้ตางมหาวิทยาลัยได้จัดหลักสูตรหื้อเปิ้นเฮียน เถิงแม้ว่านะ พระนิสิตเปิ้นจะเฮียนหลักสูตรใดก็ต๋าม บ่ว่าจะเป๋นพุทธศาสตร์ รัฐศาสตร์ ครุศาสตร์ แต่จะต้องเข้าปฏิบัติวิปัสสนากรรมฐานเป๋นประจ๋ำทุกปี๋ ปี๋ละ 10 วันเนาะ ซึ่งก็ปี๋นี้ก็เลยก๋ำหนดกั๋นนะ ก่อนสิ้นปี๋ ส่งท้ายปี๋เก่านะ เป๋นระยะเวลา 10 วัน ตั้งแต่วันตี้ 15 เป๋นต้นมา จ๋นเถิงวันตี้ 25 นะ ต๋อนนี้ก็ยังอยู่ในระหว่างของก๋านปฏิบัติธรรมอยู่นะ สำหรับศรัทธาท่านใดตี้อยู่ลำปางนะ ตี้ลำปางนี่ก็อันหลายผู้หลายท่านก็ได้ร่วมอนุโมทนาทำบุญตักบาตรนะ ใส่บาตร กับพระนิสิตตี้เปิ้นได้เดินผ่านหน้าบ้านหน้าจอง อย่างวันตี้ 16 ตี้ผ่านมา เปิ้นก็มีขบวนเดินธรรมยาตราเนาะ จากวัดบ้านฟ่อนไปสู่วิทยาลัยสงฆ์นครลำปาง 10 กิโลตวยกั๋น ก็ก๋ายผ่านหลายหมู่บ้าน ศรัทธาก็ได้มีโอกาสใส่บาตรกับพระสงฆ์องค์เจ้าพระนิสิต จ๋ำนวนประมาณ 108 รูปเนาะ แล้วก็แต่ละวัน แต่ละวัน ต๋อนเจ๊านะ เปิ้นก็มีก๋าน ตื่นเจ๊ามาก็มีก๋านทำวัตรสวดมนต์ตั้งแต่ตี 5 เนาะ ทำวัตรสวดมนต์ปฏิบัติไปจ๋นเถิง 6 โมงนะ 6 โมงก็ฉันเจ๊า แล้วก็ออกฮับบิณฑบาต ก็แบ่งสายก๋านบิณฑบาตไปสามสายนะ ไปก็แบ่งพระสงฆ์เป๋นสามกลุ่มนะ พระนิสิต สายหนึ่ง สายสอง สายสามนะ ซึ่งก็ท่านอาจ๋ารย์พระมหาสมชาติเปิ้นก็ได้เมตตานำเตียวบิณฑบาตนะ สายตี้สามนี่ก็สองวันมาละ สองเจ๊า คือวันตี้ 17 กับ 18 มาละเนาะ แตนอาตมาภาพหนึ่งวัน วันนั้นนี่ก็พอดีเดินทางไปนะ วัดสังฆานุภาพจังหวัดก๋ำแพงเพชรเนาะ ก็บ่ได้ไปรับบาตรสักกำ ก็ได้เมตตาจากท่านอาจ๋ารย์พระมหาสมชาติ เปิ้นได้ออกแตนนะ ออกรับบาตรแตน ส่วนวันพูกนี่ก็จะออกฮับบิณฑบาตนะ กั๋นสามสายนะ เหมือนทุกๆ เจ๊านะ ซึ่งวันพูกนี้ไปไหนพ่องนี่ก็ อันนี้ประชาสัมพันธ์แจ้งกับคนลำปางเฮาเนาะ ศรัทธาลำปางเนาะ ใผอยู่บ้านใดตี้พระสงฆ์เปิ้นจะไปผ่านบิณฑบาต ก็เตรียมเนาะ บุญไปเถิงหน้าบ้านหน้าจอง เถิงหมู่บ้านเนาะ ก็เจิญจวนออกมาใส่บาตรกั๋น ก็มีตี้ วันพูกนี้วันศุกร์ตี้ 20 ธันวาคม 2567 เนาะ ก็เปิ้นจะไปกั๋นตี้อั้น สายตี้หนึ่งเนี่ยจะไปบ้านต๋อนะ หมู่ 10 เถิงบ้านต๋อหมู่ 3 เนี่ยนะ ตี้ในอำเภอแม่ทะ จังหวัดลำปาง ศรัทธาต้านใดตี้อยู่บ้านต๋อเนาะ นะ บ้านต๋อมีหลายหมู่นะ ก็มาจุมารวมตั๋วกั๋น เพื่อใส่บาตรแด่พระสงฆ์องค์เจ้าก็ประมาณ 30 รูปเนาะ อันนี้สายตี้หนึ่งนะ ก็น่าจะรวมตั๋วกั๋นใส่บาตรกั๋นประมาณ 7 โมงเจ๊า ส่วนสายตี้สองนี่ก็เปิ้นจะไปตี้ไหนพ่อง กาดลำไยเอ้ยนะ กาดลำไยนี่บ่ใจ้จังหวัดละปูนเนาะ กาดลำไยนี่บ้านป่าไคร้ใต้ บ้านตุ้งผานะ หรือป่าไคร้เหนือ บ้านตุ้งตุ่นแม่ติวนะ กาดบ้านลายต้งนะ บ้านบ่อแก้ว บ้านตุ้งหก อำเภอห้างฉัตรปู้นนะ อันนี้สายตี้สองนะ ก็นำโดยท่านพระมหาบวรวิทย์ รัตนโชโต ผู้ช่วยศาสตราจารย์ด็อกเตอร์เนาะ รองผู้อำนวยการฝ่ายบริหาร เปิ้นก็จะนำพระนิสิตไปบิณฑบาตตี้หั้น ส่วนสายตี้สามนี่ก็บ้านปงแสนทองเนาะ แล้วก็วัดศรีก้ำ บ้านวังแขว้ง บ้านเหมาะสมนะ อันนี้ก็นำบิณฑ์โดยอาตมาภาพเองเนาะ พระครูสิริธรรมบัณฑิตนะ ศรัทธาตี้อยู่ตังศรีก้ำ ทราบว่าตังคณะศรัทธาวัดศรีก้ำจะเลี้ยงภัตตาหารเจ๊าตี้หั้นก่อนเนาะ ก็จะปาพระนิสิตไปตี้วัดศรีก้ำ ไปฉันภัตตาหารเจ๊าตี้หั้นเวลา 7 โมง เสร็จแล้วก็บิณฑบาตตี้หน้าวัดศรีก้ำ โดยคณะศรัทธามารวมตั๋วกั๋นตี้หั้น สายสามนี่ก็จะรวมตั๋วกั๋นตี้ในพ่องวัดศรีก้ำเนาะ แล้วก็เสร็จแล้วก็ไปนะ หน้าวัดปงแสนทองนะ หน้าวัดปงแสนทอง เสร็จแล้วก็จะไปตี้บ้านวังแขว้งนะ บ้านวังแขว้ง แล้วก็ไปบ้านเหมาะสม อันนี้ก็ศรัทธาตี้อยู่ละแวกเขตตำบลปงแสนทอง ตี้อยู่ นะ หมู่บ้านปงแสนทองก็ดี ศรีก้ำก็ดี วังแขว้งก็ดี หมอสมก็ดีนะ ก็เฮาไปใส่บาตรกั๋นตี้หั้นเนาะ อันนี้ก็ก๋ำหนดก๋านตี้เฮาจะทำบุญตักบาตรกั๋น ก็จะทำกั๋นอย่างอี้ไปจ๋นเถิงวันตี้ 24 นะ ออกรับบิณฑบาต พอพระนิสิตเปิ้นกลับมาเถิงตี้วิทยาลัยสงฆ์นะ ก็ประมาณสัก 9 โมงนะ 9 โมงก็ได้เตรียมเนื้อเตรียมตั๋วพักสักครู่ 10 โมงเปิ้นก็จะไปรวมตั๋วกั๋นตี้ห้องปฏิบัติธรรมนะ อาคารหอประชุม ก็ปฏิบัติธรรมนะ เดินจงกรม นั่งสมาธิ เปิ้นฮ้องว่าหนึ่งรอบกับหนึ่งบัลลังก์นะ หนึ่งบัลลังก์ เสร็จแล้วก็เตรียมฉันเพลนะ ก็เตรียมฉันเพลกั๋นตี้หั้นนะ แล้วก็ฉันเพลเสร็จแล้วก็ต๋อนบ่ายเนาะ ก็มาปฏิบัติต่อ บางต๋อนบ่ายเปิ้นก็มีก๋านฟังธรรมบรรยายนะ ถ้าพระสงฆ์ตี้เปิ้นบ่สะดวกมาบรรยายเมื่อค่ำเมื่อคืน ก็มาบรรยายเมื่อตอน บางเตื้อเปิ้นอยู่ไก๋ อย่างเช่น ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ ตะวา ต๋อนบ่ายเปิ้นก็เมตต๋ามาบรรยายธรรม มาแชร์ประสบก๋ารณ์ของก๋านปฏิบัตินะ หื้อกับพระนะ หนุ่มเณรน้อย ลูกศิษย์ลูกหาได้ฟัง เพื่อเป๋นแนวตางในก๋านปฏิบัติต๋ามนะ ก็ถ้าหากว่าครูบาอาจ๋ารย์เปิ้นสะดวกมาบรรยายเมื่อคืน เมื่อต๋อนบ่ายเปิ้นก็มีก๋านปฏิบัติกั๋นนะ อย่างเอี้ย เสร็จแล้วก็นะ พักเนาะ พักฉันน้ำปานะต๋อนบ่ายหนึ่งรอบนะ ปฏิบัติต่อนะ แล้วก็ต๋อนแลงก็ 4 โมงแลงก็พักไปอาบน้ำอาบท่านะ แล้วก็ปฏิบัตินะ ทำวัตรสวดมนต์นะ ในต๋อนแลง เวลา 6 โมงแลงนะ แล้วก็ปฏิบัติต่อกั๋นเมื่อคืน อย่างเอี้ย ก็เจิญจวนศรัทธาญาติโยมเนาะ ตึงวันนี้ก็มีคณะศรัทธานะ คณะศรัทธาก็ประมาณสามสี่ท่านนะ ตี้เปิ้นมานะ ขอร่วมปฏิบัติธรรมตวยนะ ตังวิทยาลัยสงฆ์ก็มีตี้พักตี้นอนอยู่นะ ก็มีคุณยายท่านนึ่ง โอ้ อายุนะ ก็ 70-80 ปี๋แล้วก็หา มาปฏิบัติตี้นี่เป๋นปี๋ตี้ 3 ละนะ ก็อยู่ตลอดนะ บ่ปิ๊กบ้านนะ แต่แหมสามท่านนี้เปิ้นก็นะ บ่สะดวกเตื้อนะ เปิ้นก็มาปฏิบัติเมื่อวัน เมื่อคืน เสร็จแล้วก็ปิ๊กบ้าน ปิ๊กไปนอนบ้านเนาะ ครับ ก็อันนี้ก็เป๋นแจ้งก๋ำหนดก๋านหื้อท่านอาจ๋ารย์ แล้วก็คณะศรัทธาได้ วิทยาลัยสงฆ์ พอดีจะมาศึกษาดูงานครับ ก็ต้องขออนุญาตไว้เพียงเต้าอี้ก่อนเนาะ จะได้ไปต้อนรับเปิ้นเนาะ ท่านอาจ๋ารย์ครับ ครับผม ถวายความเคารพครับท่านอาจ๋ารย์ ท่านอาจ๋ารย์สมชาติครับ ครับ ศรัทธาญาติโยมเนาะ ท่านสาธุชนตังหลายเนาะ ก็ช่วงนี้ก็มีกิจกรรมงานก๋านปฏิบัติธรรมตี้วิทยาลัยสงฆ์นครลำปาง ดังตี้ครูบาอาจ๋ารย์เปิ้นได้แจ้งหื้อศรัทธาญาติโยมได้รับทราบมาโดยตลอด วันนี้ก็เป๋นอีกวันนึ่งนะ ศรัทธาญาติโยมตี้เวลาได้อาตมาภาพและครูบาอาจ๋ารย์ตี้จังหวัดลำปางของเฮาได้รับมอบโอกาสมอบเวลามาหื้อบริหารจัดก๋านเนาะ วันนี้ก็อยากจะนำธรรมซึ่งครูบาอาจ๋ารย์ได้แสดงไว้เมื่องานของหลวงป้อเกษม เขมโก เมื่อวันก่อนเนาะ เมื่อวันหลายวันก่อน ก็คือของท่านอาจ๋ารย์พระครูอุดมสิริทัศน์ หลวงป้อเจ้าได้แสดงธรรมไว้ตี้งานระลึกถึงนะ งานครูบาเจ้าหลวงป้อเกษม เขมโก วันนี้ก็อยากจะนำมาหื้อศรัทธาญาติโยม จะนำธรรมตี้หลวงป้อได้เตสน์เป๋นธรรมมหาจาติเนาะ เตสน์มหาจาติ เวสสันดรชาดก มาหื้อกับศรัทธาญาติโยมได้รับฟัง เพราะว่าวันนี้ตี้วัดบรรพตสถิตนะ ศรัทธา มีก๋านเตรียมก๋านเตรียมงาน อาตมาภาพก็ดูแลบริหารจัดก๋าน วันนี้จ้างช่างจ้างศาลามาจ้วยก๋านจ้วยงาน ก็ขออนุญาตไปคุมงานดูแลงาน จะนำเทปบันทึกเสียงของหลวงป้อท่านพระครูอุดมสิริทัศน์ ซึ่งหลวงป้อเจ้าได้เตสน์ไว้ตี้วิทยาลัยสงฆ์นครลำปางของเฮาเนาะ มาเปิดหื้อศรัทธาญาติโยมได้ฮับฟังเนาะ ได้ฮับฟังจากตางสถานีเนาะ โต แม่นาโถ ขอเอาพระพุทโธ เลยเป๋นหน้าตี้จัง พระธรรมพระสังฆาเจ้านา เป๋นรัตนะก่อนสิ่งนา นา กราบคารวะมหาเถระเจ้า อันเป๋นประมุขข้า ขออภิวาทวันตายังหลวงมาปู่เจ้า พระราชธรรมาลังการ รักษาก๋าน ผอ. มจร เขลัง เป๋นเก๊า ต๋นสืบสานอันประ นี ดำรงคงไว้บ่หื้อเสื่อมมาสูญหาย ได้ตั้งธรรมหลวงเวียงละกอนใจ๋ ต๋ามโบราณนั้นมาแบบเบา เฉลิมพระเกียรติครั้งตี้ 16 ยอยกวัฒนธรรมก่อนอันนั้นเล่า หื้อยืนยิ่งอันนาเมินไป หน่วยงานภาครัฐเอกชนมากลาย บ่ได้นิ่งดูดาย พร้อมใจ๋กั๋นจูงผู้ พระสงฆ์องค์เจ้านักปราชญ์ต้านผู้ฮู้ ได้จ้วยกั๋นอาจันลง อาตมาหม่อนน้อย มีจิตใฝ่ห้อยอาลัยลง มจร เปิ้นได้นิมนต์จึงตกลงตอบสาย บ่จ่างลบมาเลขคลา แต่หนออาเนอ นาย สามเณรอาจ๋ารย์ใจ๋พระ วาทาอาจ๋ารย์ ได้อาราธนานัง ยังกุมารบัณฑิตกั๋นนาใหญ่กว้าง จึงขอยอบยัง จะได้เตสน์เตสนา ธรรมไปก่อนนาแลนา ขอกราบคารวะพระเดชพระคุณหลวงป้อหลวงปู่ พระราชธรรมาลังการตี้เคารพนับถืออย่างสูง พระเถรานุเถระ พระคุณเจ้าสามเณรทุกรูป เจริญพรศรัทธาญาติโยมสาธุชนทุกผู้ทุกคนเนาะ อันนี้ก็อาตมาก็มาเถิงคิวในอันตี้จะเตสน์ธรรมกุมารบัณฑิต ซึ่งก็มีตึง 100 กว่าคาถานะ 101 คาถา ก็จะได้เตสน์เตสนา สำหรับโดยสังเขปหรือว่าก๋านย่อธรรมกุมารบัณฑิตก็ตี้อาจ๋ารย์นั้นก็ได้กล่าวไปอยู่พอสมควร จะอย่างใดก็ต๋าม ในก๋านเตสน์ธรรมกุมารบัณฑิตก็ดี หรือเรื่องเวสสันดรชาดกนี่ก็ดี ก็ถือว่าเป๋นเรื่องตี้ใหญ่โตอยู่ ในกระบวนก๋านในอันตี้พระเวสสันดรเปิ้นได้สร้างคุณงามความดีในความเป๋นพระโพธิสัตว์ ในอันตี้จะข้ามจากวัฏสงสาร โดยเฉพาะก็บำเพ็ญยังตานบารมี อุปบารมี และปรมัตถบารมี ตรงนี้ก็ถือว่าเป๋นเรื่องตี้บ่ง่ายสำหรับเฮาต้านตังหลายในความเป๋นปุถุชนอยู่ แต่อย่างใดก็ต๋าม แม้ว่าพระเวสสันดรเอง เปิ้นก็ยังบำเพ็ญความเป๋นพระโพธิสัตว์ แต่ตรงนั้นต้านก็สามารถตี้จะสละทุกสิ่งทุกอย่างได้ ตั้งแต่ต้นตั้งแต่แรกเฮาฟังมาเนาะ จ๋นกระทั่งมาเถิงตรงนี้ ก๋านนี้ก็จะได้ตานยังกุมาร ซึ่งกุมารก็หมายเถิงกัณหาจารีนั่นเองนะ กัณหาจารีนั่นเอง แล้วก็ได้เตสน์ได้อย่างกั๋นต่อไปเนาะ ก็บ่อยากจะใจ๊เวลาตรงนี้หื้อมากนัก เอาเป๋นว่า ก่อนตี้จะเตสน์ก็ โอ้ย น้อยก็ดีเนาะ ตุ๊เจ้าอี้นะ อาตมาก็เลยแย้มๆ ไปหื้อเฮาต้านตังหลายได้ฟังกั๋น แต่โดยคติแล้วในธรรมเรื่องนี้ก็เป๋นสิ่งตี้เฮาต้านตังหลายก็ทราบกั๋นได้เป๋นอย่างดี อย่างพราหมณ์ชูชกเนี่ย เวลาเขาเข้ามาขอ เขาก็บ่ได้มุ่งในอันตี้จะเข้าไปขอเอาโดยฉับพลันทันด่วนเนาะ ก็มาหยอบยั้งอยู่ตี้ใก้ๆ บรรณศาลาของพระเวสสันดร ถ้าหากว่าไปต๋อนนั้น เวลานั้นมันก็ค่ำพอดี ถ้าหากว่าไปแล้วมันก็จะเป๋นอุปสรรคต่อก๋านตี้จะเข้าไปขอเอาสองกุมาร พระนางมัทรี ซึ่งก็ถือว่าผู้เป๋นแม่มาว่าใผคนใดอะเนาะ อันแม่รักลูกสุดแสนอาลัยน่ะ ถ้าจะอุปมาเหมือนดวงต๋า อันน่ะ มันก็ยากแก่ก๋านตี้จะหื้อสองกุมารต้องถูกขัดขวางแน่นอนน่ะ จากพระนางมัทรี อันก็จึงหยุดยั้งตรงนั้น เพราะว่ารุ่งเจ๊ามาก็เข้าไปขอ เมื่อขอแล้วก็รีบๆ กลับ พระนางมัทรี คืนนั้นเปิ้นก็ฝันอยู่เหมือนกั๋นนะ ไอ้ตรงฝันนี่เดี๋ยวก็ฟังเอาก็แล้วกั๋นเนาะ อาตมาก็จะได้เตสน์ต่อไปเนาะ ต๋อนนี้ก็ยังว่าเรื่องพลังเสียงก็ฮู้สึกว่าเหียดหายไปเบาเหมือนกั๋น เลข 7 แล้วต๋อนนี้นะ อาสพันนา ท า นะโมตัสมัง เสีย วะสิหานาตัง นะตันนะตะนะเต เต เอ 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 ปริสา สุวิสา ราตา วาสาสิ โห โอ โอ วะตะอาโส วะตะโสนา เต เอ สัพเพ ยะวัง สุระนันเตนติ อโลกา เก เอ เอ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โจ อัญจัง โกปิ อัจจุตันตะปัสสะนะ กันตินตะมะเกนะ กันตุ ยาวัจจันตุลละสัมปงคละนิติลังปันตวาจินเตสิ สะอันทะโว ดูราสัปปุริสะตังหลาย จุ่งจักฟังยังนิยายอันวิเศษ ในห้องแห่งกุมารนรบาล จุจักโกปิ อันว่าจุจักกะพราหมณ์ผู้เฒ่า อันเข้าสู่กิริยา โดยหนตางอันเจ้าอัจจุตระสิงหากบอกมัน ก็เข้าไปหลอดยังน้ำมุจจาริน มันก็มีใจ๋ยินดีบ่เศร้า อำเฒ่าล้วนกะนิ่งใจ๋ว่า ในวันนี้ก็เป๋นกาละอันค่ำแล้ว นางแก้วแม่งก็จักออกป่าไม้เข้าสู่ศาลา บ่ควรกูเข้าไปหาเต้าจะแล มันตุกะโม ปินตะโย นามะ จื้ออันว่าผู้หญิงตังหลาย นี้นาใจ๋บำมาเตียนยอมหื้อหายลาภแก่ญาจกตังหลาย กูจักยังอยู่หื้อเถิงยามงายฝูงเจ้า นางเข้าสูงปะแล้ว ควรกูไปขอเอาลุงแก้วตังสองได้แล้ว ปองนิ่งบ่ยุ่งบ่ตันหื้อนาง ได้มาหุงมาหันจาและว่าอั้นแล้ว มันก็ขึ้นนอนอยู่ยังเอื้อมผาตี้นั้นแล ตังปัณณรัตติยัง ส่วนว่าในคืนนั้นนา จักกายลุงนางแก้วว่าก็มุ่งฝันหันว่ายังมีจายผู้นึ่งดำดำมาจะหยาบนุ่งผ้าย้อมมาฝาดสองผืน ผืนนึ่งนุ่งปายใน ผืนนึ่งนุ่งปายนอก ตันดอกไม้แดงแดงมา ตังสองหุงตุเข้ามาหานางแล้ว ว่าก็จักแขนนางหื้อเต้านอนหงาย นางก็มีใจ๋สายสั่น ร้องไห้ปันไปมา มันก็ผ่าหัวอกจกเอาหัวใจ๋แห่งนางปะยาน แล้วกองควักเอาต๋าแห่งนางแก้วตังสอง ได้แล้วก็หนีไปว่า นั้นนา แลนา สัพพะปุญจิตัว นางก้องสะดุ้งตื่นแล้ว นางก็คะนิ่งใจ๋วาง ควรกูไปถามพญาธรรมิกราช ตนฉลาดแต่ดีหลี กันว่านางมาทิงกะนิ่งแล้ว นางแก้วก้อยหาเล็มเข้าสู่ศาลา นางสัญญาตี้ต่อยหื้อเต้าฮู้แล้วตนมา มหาสันตง ส่วนว่าพระมหาสันเจ้าได้ยินเสียงนางหนอเนาสัญญาเจ้าก็ถามว่า ใผ มาต่อยประตู๋กู้นี้ จะจักว่าตี้ตังลุ่มก็ลางว่าคน จักว่าตี้ตังบนก็ลางว่าผี ต่อยปอยมาตี้ต่ำก๋างอยู่จะจัน มันผู้นั้นจื้อดังหรือนั้นจา ตี้นั้นนางก็บอกว่าต๋นน้องมาสู่ห้อง เต้าก็ว่าดูราเจ้านาฏน้องเตวีเจ้าได้มามังกะติกาได้สัญญาไว้แล้ว นางแก้วปิ่งลืมไปนั้นจา ตี้นั้นนางก็บอกว่าข้าบ่ได้มามังกะติกานั้นแต่เต้าว่า ข้าน้อยแม่นอนฝันเป๋นอันอัศจรรย์ใจ๋ ดูราจึงได้เข้ามาหาพระปานป๊นเวลาแลนา เมื่อนั้นเจ้าก็ว่านางจุ่งอยู่ไปหนองศาลา ใค่เข้ามาเต๊อะ นางแก้วก็กล่าวต๋ามมี ส่วนว่าพระสิงห์ได้ยินแล้ว เต้าน้องแก้วก็ลำปึ้งด้วยผญาวันตานะปารมี แห่งกรุงก็จักถ้วนถูกเถิงผู้เจ้ายามงายยาจก ก็จักมาเข้ามาของเอาสองสมสายลูกแก้ว เต้ากวนกูลมนางหื้อไปนอนอยู่แล้วดี เจ้าจึงกล่าวว่าดูรามัทธีเหย เจ้าปี้เกยอยู่ตี้สบายใจ๋ในโลกใจ๋ พระสันเสวยโภชนะหากมีรสหลายประก๋าน บัดนี้ได้อยู่ก๋างดงดานน้ำป่าใหญ่ กิ๋นลูกไม้หัวมัน นอนในดงตันบ่มีสัน หล่อนว่าธาตุคำเคือกบ่ดี บังเกิดมีกำฝันอันกำเศร้า นางจุ่งไปนอนกับลุงเต้าตังสองก่อนเต๊อะ ว่าอั้นแล้ว นางนกแก้วแม่งก็หนีไปนอนกับสององค์อ่อนลูกแก้ว เถิงเมื่อคืนอันลุงแจ้งแล้วมีมา นางก็ลุกมากวาดห้องศาลาตุ๊กแห่งแล้ว ก็มาอุ้มเอาสองแก่นไทยมาจมว่าสายอุดมเหยลูกแก้ว อย่าได้ปังกั๋นแอ่วไปไก๋ แม่หากได้ฝันหันนิมิตอันหลัง อย่าได้ฟังเต้าปิตังว่าอั้นแล้ว ก็อุ้มเอาสองนกแก้วไปสู่สำนักพระสิงห์ ว่าขอปิยาละสองสาลีปี้น้องมา ก็จักไปสู่ห้องดงไพรจะแล นางว่าอั้นแล้วนางแก้วแม่งก็คงจากห้องศาลา มีแสนสงกาโศกเศร้าเข้าไปสู่ป่าไม้ตังมองจุจักโกภิ ส่วนว่าจุจักกะพราหมณ์ผู้เฒ่า อันเขานอนอยู่ในเฮือมผ้า มันก็สะดุ้งตื่นมายามควายแล้ว ว่าบัดนี้นางนกแก้ว เข้าสู่ดงไพรทางกุมไป อย่าอยู่พราหมณ์เฒ่าผู้รีบลุกมาจำละกาตนแล้ว ก็ไหว้นางเข้าสู่กุงแก้วพระบรรณศาลา ก็มี วา นั้นนาแลนา มหาสันโต ส่วนว่าพระมหาสันเจ้าอันอยู่เฝ้าศาลาเจ้าก็ออกมานั่งอยู่หินศิลา อันใหญ่อันอยู่จุมคุมแก้ว เล็งไปว่ายาจกผู้ใดจักมาสู่ห้อง ส่วนว่าสองปี้น้องมา ก็ไปแลนา อยู่ตี้ใก้ป้อปินตาตี้นั้น เจ้าก็เล็งไปมาถ้วนถี่ ก็หันพราหมณ์เข้ามาสู่ตี้ใก้ขวางอาราม เจ้าก็มีใจ๋บานบ่แล้ว จึงเรียกเอาลูกแก้วจื้อจาริงว่า อุนเตหิ อาจาริง ปฏิตะโบราณัง มา วิญาติสันติ พรหมมนัง ยัมปะระสามินัง นันติโยมาภิกิเล ดังนี้ ว่าดูราจาริ ลูกรักป้อเจ้า จุ่งลุกโดยหมอบมามปัน ปอเล็งหันยังคนเฒ่า เดินไต่เต้าเข้ามาสู่ห้องอารามนา เหมือนพราหมณ์ผู้วิเศษ เดินดันเตดเตียวหน ป้องก็มีใจ๋จมบานบ่แล้ว เหมือนดังได้อาบน้ำบ่อแก้วแสนไห้แลนา ตังส่วนตั๋วเจ้าจารีได้ยินป้องเรียกร้องแล้ว จึงเอาไว้ป้องนอแก้วปิตาวาปิ ตานตามปะระสามิ ข้าแด่ป้องพญาเป๋นเจ้าข้าน้อย ก็เต้าเล็งหันมา เป๋นดังพราหมณ์ผู้เฒ่า หากไต่เต้าเดินมาแลนา ว่าอั้นแล้วเจ้าก็กาดกาไปปัน ถามเอาถงแห่งพราหมณ์ปะลังถ้อยเฒ่า ส่วนว่าพราหมณ์ผู้มีใจ๋กำเศร้ามัวดำมา มันก็หาลาดมึงใส่เจ้าจารีน้อยนั้นนะว่า อัปเปหิ มึงจุ่งอากาศนี้ไกล กูจักไปหาเต้าเจ้า จารีได้ยินพราหมณ์เก่ากำมาบ่งามเจ้า ก็ใค่จากหนตางไปนอก กานิ่งใจ๋หวานเฒ่าหัวงอกนี้ใจ๋ดำแลนา เมื่อนั้นส่วนว่าพราหมณ์ปะลังผู้เฒ่ามันก็เข้าสู่ห้องศาลา ทูลสาใส่เกล้าไว้พระบาทเจ้าเป๋นคาถา วังกัจจินุ พนตง อนามายังกัจจิ อุณณะเจนปะตังกัจจิ มุลลัมภะลา ปะหุงกัจจิ ดังสังจะมังกัสสะจะ ดังนี้ พระละสี่ต๋นใหญ่ อันอยู่ปะไม้ตะลงธรรม ยังมีส่วนสะดี อันบ่มีตางลำบากหัวมันและลูกไม้ ยังหาได้บ่อยากปอฉัน ฝูงสัตว์ตังหลายมวลในปาง บ่ได้สอดล่าเบียนต๋น ยุตังทรงธรรมเสมสร้างในป่ากว้างเป๋นจิตตี้นั้น พระละสี่ต๋นใจ๋หมองก็ตานต่อเจียรจาว่า กุศลันเจ๋งวโน พระเม อะถงพระเม อะนามายัง ดังนี้ ดูราต้านพราหมณ์ผู้เฒ่า เฮามาอยู่ในเถื่อนกว้างดงนา บ่มีโลกาพยานหัวมันและลูกไม้ ก็ยังหาได้บ่อยากปอกิ๋น ฝูงสัตว์ตังหลายอันมีในป่าเขา ก็บ่เดือดดาลลาเบียดต๋น ยุตังทะลงธรรมเสพสร้าง ในป่ากว้างเปิงเปล่า และนา ดูราต้านพราหมณ์ ต้านเดินไต่เต้ามหา ต้านจุ่งไปจำระปานตา ตี้ลงน้ำอามแล้วมัง ผู้ตานาปางจังกั๋นประก๋านนึ่ง ว่ามันแลลูกไม้ต้านใค่อยากเอากิ๋นน้ำอันนี้ใสดีจื้นจอย ต้านจุ่งกิ๋นอิ่มต๋ามเปิงใจ๋แด่เต๊อะ วันตั๋วกั๋นว่าเจ้ากล่าวแล้ว พระนกแก้วจึงถามไปว่า อันทะ ตั๋วเกนะ วันเนนะ เกนะ เกนะวะ ปะนะ เหตุนะ อนุปันโต พะละยัง เม อัคคาหิ ปุจฉิโต ดังนี้ ดูราต้านผู้เฒ่า ต้านเข้ามาป่าไม้มาหาเฮา ต้านมีพระโยจนะสังจา มาหล่อนต้านจุ่งบอกหื้อเฮาฟังแด่เต๊อะ จุจักโกปิ อังหา ส่วนว่าจุจักกะพราหมณ์ ปูนเฒ่าไหว้พระบาทเจ้า เป๋นกะถังวะยะทังวะริวะโหปุโร ดังนี้ ข้าแด่งพระสีเหย เป๋นเจ้าอันมีใจ๋มัวเศร้ามัวดำ เตี้ยงมีศรัทธาอันละมายิ่ง ขอขอนาขิงยอตา เป๋นตี้อาศัยแห่งคนผาน จุนาเป๋นดังน้ำสมุทรตังหั้นแต่ดีหลี ข้าเฒ่าดันดงอลีมาหล่อน เปื้อจักขอเอาลูกแก้วยอดตังสอง ผ้าบัวต้องปล่อยให้ แก้งกำบาทไถ่ขอนตันตังสุตวง ส่วนว่าพระมหาสัตว์เจ้าได้ยินพราหมณ์เฒ่าหากขอตาน เจ้าก็มีใจ๋บานบ่แล้ว ต๋นแก้วก็กล่าวกะถาว่า ตันตังวินากัมปะปิอายังมังปิสโล นะมะพราหมโณ ดังนี้ต้านพราหมณ์ผู้เฒ่าอันมาขอเอาลูกเต้าเฮาไป ส่วนว่านางมัททียังอยู่ในป่าไม้ ค่ำแล้วแต่โอมาหื้อนางพันดับพระดาลูกแก้ว โอมาเอาลูกแก้วปันนมมา ส่องอุดมเนาะหาไทยไปกิ๋นลูกไม้หัวมัน ต้านจุ่งอยู่ท่า เถิงวันพุกเจ๊าแล้วก้อยเอาลูกเต้าเฮาไป นั้นแลเด้ จารีเหยกั๋นนา ทรงพระสัทธา นกแก้ว กั๋นว่าได้ยินแม่เจ้า สอนสร้างแล เมื่ออันยามงาย สองเจ้าก็ปากั๋นเล่นในตี้ไก๋ พระบุญพายต๋นป้อ แก้มใสก็มุกมุ่นต๋าตั๋ว เอาลูกวัวควายมาเขี่ย จารีเปียกั๋นนา ก็เล่นต๋ามภาษาเด็กอ่อนน้อย สองจื้อนา จอยยอดอ่างคือ เมือง กั๋นว่าตะวันเหลืองเหลืองแดดแก่ ก็มาสมดังกำแม่บอกสอนนาย สองเจ้าก็หันผู้พราหมณ์หลั่งไหล มาผากฏหน้าตี้ไก๋ ต๋นต้านไทย พระปออาลาจา ยามนั้นนาเจ้าจารีก็ออกไปหา จักลับเอาธงพราหมณาผู้เฒ่า พราหมณ์ก็มาร้องด่าเจ้าบ่ยำแยง จากกำแข็งใส่หน้า เจ้าก็หกมาหาน้องกำพร้า จื้อว่ากัณหา ปากั๋นไปลับหลังศาลาฟังอยู่ ฟังพราหมณ์เฒ่าผู้หลังโก มันจักมีพโยชน์สิ่งสังยังบ่ได้ เจ้าก็ปาเอากัณหาน้องไทย ไปอยู่ลุ่มศาลาฟัง ปู่เฒ่าจังกังมันก็ยกหัตถังใส่เกล้า ว่าข้าขอเอาลูกเต้าจารีและกัณหา สองเจ้าได้ยินกำจ๋าบ่ปอสุภาพ กั๋วได้เป๋นข้าใจ๊ทาสเมียมัน สองเจ้าได้ยินกำพราหมณ์ยิ่งกว่าคำใจ๊สั่น มีจิตหวั่นไหวคลอนปากั๋นบัว บุญนาสอน ไปต๋ามดงดอน ม่อนนาห้วย จักไปลี้ตี้ป่ากล้วย ก็กั๋วปู่พราหมณ์มา จักไปลี้ตี้เก๊าไม้ มากะตันนา ก็กั๋วปู่พราหมณ์มาปาจวบได้ เจ้าจึงจุงเอาแขนกัณหาน้องไทย ว่ามา มา ว่ามาเต๊อะน้องกัณหา สองเฮาลาจักหนีเสียนี้ ปี้จักเอาน้องไปลับลี้ปู่จีพราหมณ์ เจ้าตังสองก็ปากั๋นไปลี้อยู่ตี้สระลังงามน้ำใหญ่ กั๋วปู่พราหมณ์ไล่เลยเอาจารีเมาไปแล้ว กัณหาน้องแก้วก็หากยินนักกว่า เต็ดเอาใบบัวตังกั๋ว ปกหัวอยู่นิ่มคิงบ่ตวงเบาติงกาดดังมา หนาวก็มาหนาวซาตาน สลับคิงเย็นนา ยามนั้นนา นาเลย เต้าต๋นปอ อยู่ในป้อมบ่เป๋นอันพราหมณ์เล็งผ่อนา มันกำลามพระเจ้าว่า จังลายมันพราหมณ์ เวสสันตราต้านเต้า ก็จะกำงามล้มปัว หื้อพราหมณ์เฒ่าอยู่ศาลา เต้าก็ไปตวยเซาะหา ไปต๋ามมักกาเขตกำ ไปเถิงบวกน้ำโบกขรณี เต้าก็นึกว่าสงสารี ลงสู่นาตี้แห่งห้อง เจ้าก็เอิ้นเรียกร้อง ว่าจารีเหยจารี เจ้าจุ่งออกมาบำเพ็งปารมี จ้วยกั๋นมาถ่อสุยพาย ยกเอาสัตว์ตังหลายในโลก หื้อป๊นจากตุ๊กข์โศกา โศกา เจ้าจุ่งออกมาหากูปอเต๊อะเจ้า ตี้นั้นเจ้าลูกเต้าจื้อว่าจารี ก็ออกมาหาพระฤๅษีต๋นปอ ก้มหน้าต่อปาตา กำเอาข้อแข้งกำขวาร้องไห้ ยามนั้นน้ำต๋าพระฤๅษีต้านไท้ ก็มาไหลหลั่งอา ปัง ลงมา ตี้นั้นเต้าก็บ่หันนางอนงกัณหาน้องเนา ว่ากัณหาน้องเจ้าก็ร้องเล่าหลายกำว่า เอหิกัณหา มาริสาวา ดูรากัณหาน้องหนอ เจ้าจุ่งออกมาหาป้อกำเดียว กัณหาชะเร็วเร็วแล่น กึ๊ดถูกแม่นต๋ามกอง ออกมาจากหนองน้ำกว้าง ออกมาหาพระเจ้าจางเวสสันดร เต้าก็เอาจารีจังกรและกนิกาแก่น กัณหาเนตรดวงจันทร์ ตวยกั๋นมาหาพราหมณ์ปู่เฒ่า กันว่ามันได้ส่องเจียงเจ้าพราหมณ์เฒ่า ก็ลวดนำไปไหว้ นั่นน่ะแลเด้ กุมารปะปังเก้ายังมา กุมารละบันอันประดับประดาไปโดยคาถาว่าได้ 101 คาถา ก็บังคมสมเร็จสาเร็จแล้วเต้านี้ก่อนแล สะพันธา นะโมตัสมัง สีหา วาสีหา นาตัง นะตัน นะตัน เตนติ เอ ปะ ริสา สุวิสารตานัง พรหมจักกังวาสาสิงโห วัตโสนาติ เฮ สัพเพ ยาวัง สุรรันตินติ อโลกากิ เฮ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยัง ปัณณะตัง รัญญามหาปัณฑะวิ อุณณะเต ตวา พรหมรณัสสะ ปิยะปุตเตสุ ทินเนสุ ยาวะ พรหมโลกากิ เอกะโกลาหะลัง จะตัง โหสิ สาธะโว ฟังดูราโส โจนจันนะ สัปปุริสันตังหลาย จุ่งฟังยังนิยายอันวิเศษ จักจะเถิงห้องเหตุปรมโพธิสัตว์เจ้า อันสร้างโพธิสมภารอันประเสริฐ อันพญาเวสสันดรเจ้าหากบังเกิดผาตนาเอาแล้ว เต้าต๋นแก้วก็ผาสาทหื้อ ลูกแก้วราชเป๋นตานแก่พรหมรณาจารย์ผู้เฒ่า อันข่มเต้าเข้ามาสู่ในพระบรรณศาลาสถาน สัพพัญญูต๋นอันล้ำเลิศ ก็หื้อบังเกิดอย่างอัศจรรย์แก่พระสุธาอันนาสังขยาว่าได้ 240,000 โยจนัง กะนานา ก็บังเกิดยังโกลาหลอันใดอันนึ่ง คือว่าแผ่นดินหลวง ไหววะหวั่นสะระนานาก้องลั่นไปมาโดยเตจะตันนั้นก็มีแล เอเตนะ ภิจินาหัตตะยัง หิมะวันตะวัตติโย เตวะตาโย เตสัง พระมรเณ วิยะมะลาเปเวลาปังสุ ตั๋วมันตะหญิงสุ อันว่าเตวดาตังหลายมวลหมู่ถ้วนหน้าอยู่หิมพานต์สุตั๋ว ได้ยินเสียงสานะแหบไห้แห่งแก้วแก่นไท้สองสาลี อันพราหมณ์บุตรีจ๋ำกว่ามารดาแล้วจ๋ำไป เตวดามีหัวใจ๋ เป๋นดั่งจักขาด เตวดาจึงออกปากเจียรจากั๋นว่าดังนี้ ภิวานังราชมาที ต๋นโน้มน้าวเสด็จเข้ามาสู่ในแก้วกุสาลา เมื่อยามวันดังอันหล่อนบ่หันสองสาลีสุพรรณปี้น้องในแห่งห้องศาลา นางพญาก็จักได้ถามหาจะใจ๋ กั๋นว่านางพญาได้ฮู้แล้วว่าหื้อพระหื้อลูกแก้วเป๋นตาน นางก็จักแล่นไปต๋ามฮอยตี๋นอันใหญ่อันน้อย ข้าค่อยแล่นไปหา นางพญาก็จักได้ลำบากเสวยยากเหลือใจ๋ เตวดาตังหลายจากกั๋นฉันนี้แล้ว จึงเจียรจาเถิงเตวบุตรสามต๋น ว่าสูเจ้าตังสาม ว่าสูเจ้าตังสามจุ่งไปถะแหลงเปรตเป๋นเนื้อเนตรสามตั๋ว อันเปิงกั๋วเกิ่งกาบเป๋นดั่งจักกั้นกาบแต่ดีหลี ต๋นนึ่งเป๋นดั่งราชสีห์ เป๋าเปิบจ๊าง ต๋นนึ่งเป๋นดั่งเสือโคร่งอ้างอาจเอาคน ต๋นนึ่งเป๋นดั่งเสือเหลืองไปนอนเนืองไขว่ขว้างยังหนตางตัดตี้ลาง นางเต้าราชมัทธีจักเตียวต้อง อย่าหื้อนางเต้าต้องเตียวมาเมื่อยังวันนี้เต๊อะ อัฏฐติตะเย เตวะปุตโต ตุมหิ สีหะปะยะโข ปัสสัง เสนิเต วินยา อังกะมะนะมะกัง สะนิลารุจิ ตั๋วกั๋นว่าเนื้อกา คะนองของป่าเป๋นต้นว่าราชสีห์ตั๋วหยาบจ๊า อย่าหื้อได้กั้นกาบขาเบียด นางจุ่งก่อยป่อยวางนางหื้อรอด จุ่งฮักษาแก้วยอดนางเมืองแด่เต๊อะ ตะมะทัง ปะกาเสนโต สัทธัง อาหะ สัพพัญญู พระพุทธเจ้าจักสำแดงอัตถะอานันต์มังหื้อแจ้ง ก็จึงแสงเตสนาเป๋นสมุททกถา วะเตสัง ระปิตัง สุตวา ตะโย วัปวะเนมิกะยิสิโข ปะยะโข จติติ จติตัง วจนัง พาหุ ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย ฝูงทรงศีลใส บริญาติจุ่งจักฟังโอวาทมงคล ส่วนว่าเตวบุตรสามต๋น อันสักสวาทก็ฮับเอาโอวาทกำสอนแห่งเตวดาตังหลายมวลหมู่ตังนาอยู่หิมพานต์ ได้ยินเสียงสนพิภาพสะอื้นอาบน้ำตา ค ควรคุณนาบ่ใจ้น้อย แห่งพระยอดสร้อยสองสาลี คือจารีเลิศแล้วกับตังนางน้องแก้ว กัณหาเตวดาจมจื่น เตวบุตรจื่นจมบาน เนรมิตเป๋นเนื้อห่านสามตั๋ว เกิ่งกาบเป๋นดังจักร กั๋นกาบแต่ดีหลี ต๋นนึ่งเป๋นดังราชสีห์เป๋าเปิบจ๊าง ต๋นนึ่งเป๋นดังเสือของอังอาจเอาคน ต๋นนึ่งเป๋นดังเสือเหลือง ลงลาพกอยู่ท่าหนตาง นางพญาในมักกาจ้องแคบ อันนางเต้าแม่แหบไห้วิงวอนขอ นั้นเต๊อะ ภัตโต อันว่าพระมหาสัตว์เจ้า ก็คะนิงใจ๋ว่านางราชมัทธีกูนี้มาฮักลูกหล่อนไล่ถูกหัวใจ๋ กำอันใดยังแควนฟังหยาบ กูจักเอากำอันนั้นมากำลาบนางเมือง หื้อหายความเคืองโศกไหม้ อันฮักลูกแก้วแก่นไท้ ก็ย่อมกล่าวไว้เป๋นคาถา วนุนมาทิมวะอาลาโลหะลาราชปุตติยสสีนี้ดังนี้ จุลามัทธีสะหลีสะโลด มึงนางงามแต๊โฉดชมชาย ทะลงยศหลายอะข้าว เป๋นลูกเต้าผาบเมืองขวาง มะโตวะมึงนางไปป่า แต่เจ้าลาไพรสน กายังยามต๋าวันตกต่ำ จึงก่อยค่ำเตียวมา นางแสงมาผายน้ำต๋าร้องไห้ งามเมื่อเดิ็กข้าใค่กูปี้จักดานอน ทะลิแสงลามาดวงดอนนะ ตุ๊กต๋าตั้งมาลำป่ากว้าง และเครือเขามาลำกวนเก่า เครื่องเล่นมาตื่นเต้น แล่นไปมาจวดเวลาดึกดื่น ทะลิมาตื่นลำลนหา ยังสองสะหลีโสภาลูกเต้านางทะลิ มายะโศกเศร้าโศกา มาลำสาลาป่าไม้ นางมาเซาะไส้อาสาลม มาผ่าลมหาลูกน้อย ข้าค่อยลำเลหล่น นางทะลิมาตี๋อกต๋นฮ้องไห้ มาลำป่าไม้หาน้ำดิถี ดูรามาทีเหย ดังกูปี้จักลำเปิงดูนี้ แควนโต้ษแก่มึงนาง อันเตียวก๋างป่าไม้ ตุ๊กแหล่งไหลดงไพรนั้นแล จื้อว่าป่าหิมพานต์นี้นา เถื่อนเต๋มไปโดยทิพยาละสีจรนา เดินป่าดาบมาดาบทลาไพรสน ร้อยว่านางไปกระตำกรรมอันบ่ดีอย่างใด ใผก็บ่ฮู้ แม่นว่านางไปเล่นจู้ใผก็บ่หัน บัดนี้นางมาละลาละไว้ ยังสองจอมทันลูกเต้ามาละผัวพันเผ่าและสงสาร ตี้นี่ดูเป๋นก๋านอันถนัดแต๊หนอ จื้อว่านางจักถอยใจ๋หล่อต่อ กาดนึ่งหาก็บ่มีเลย จื้อว่านางจักลำเปิงเถิงลูกน้อย ยังละหอยอยากอาหารก็บ่มีเลย จื้อว่านางลำเปิงเถิงผัวสงสารกำพร้า อันอยู่ท่ากองหันก็บ่มีเลย ดังกูปี้จักพิจารณาดูต๋ามภาษาเป๋นขนาด จื้อว่าญิงตังหลายตี้ไหนนา เตียงมายาหลายสิ่งมีพระเปทยิ่งนานา ม มีต้นว่าหลิ่วต๋าและยักษ์เกี้ยวสะปื๊ดต่อเตียวแขนไขว่สยอสะใบไขว่กวัดแกว่งไขเนื้อแบ่งช่วยนม กำมะยมจมดอกมายะหยอกเล่นจอมขวัญกุมมายะมากล่าวกำเลล้นกลมเกียงเสียงอ่อนเอียงวิงวอนมีสอนข้อเตี้ยงหมายกำกางก๋ายมายา และหูต๋าตุ๊กตี้ตัดถอยตี้หัวหางยิ่งนอนก๋างแนบเนียด เตียมหัวใจ๋ก็ยังใค่อื่นจู้จายหนุ่มตังหลายหัวใจ๋นี้นาแก่นกล้า ฮักจู้กว่าผัวคิงลางยิ่งละละลางละลางลวดบ่ได้ใฝ่สร้างเฮือนผัวเต้ามัวสนุกม่วนเล่นหมายมายากำนี้นากู้ปี้ก็ยังได้ฮู้แต่ปางหลังมา กู้ปี้จักอุปมาอันนึ่งโศกแต๊ดีหลี จื้อว่าจ๊างปางปายสารจักหนีเสียเถื่อน ก็เพราะว่าจ๊างผู้เปื้อนบ่มีหลายแก้วแก่นคนจายลำลู เมียมีจู้ก็เพราะว่าผัวใจ๋ดี ราชสีห์จักหนีเสียดอย ก็เพราะว่าดอยอันนั้นบ่มีหูเปี่ยวปากธรรม ปาจักหนีเสียจากน้ำ ก็เพราะว่าน้ำอันนั้นบ่มีตมสะหล่ม จักหนีเสียคู่ ก็เพราะว่าคู่นั้นใบ้ นกจักหนีเสียจากต้นไม้ ก็เพราะว่าไม้อันนั้นบ่มีหน่วยและลูกหลวงหลายกว้างท้าทาย จักหนีเสียเหล่าเก่า ก็เพราะว่าเสือของเฒ่าไต่เตียวจง ราชหงส์จักหนีเสียสละ ก็เพราะว่าสละอันนั้นบ่มีน้ำและดอกบัว จาติผู้หญิงจักหนีเสียผัว ก็เพราะว่าผัวอันนั้นใบ้ ไล่หาพญาเข้าของบ่ได้สักหยาด แม่ญิงไล่ลาดูแควนแหนงนายเปื้อผัวนั้นบ่จ้างเบี่ยงบ่ายคงควาย กำอันนี้ก็เป๋นกำโบราณคนตังหลายเล่าไว้ ก็หากมาได้ต๋นกู้และมาทีปี้เหย มนุษย์สีนี้ฝูงญิงลำแถวเฒ่าเปื้อนก็ยังอยู่กับลูกเต้าและผัวควัน พร้อมเปียงกั๋นเตียมข้างญิงฝูงเป๋นแม่ฮ้างเปื้อนก็ยังอยู่ต๋นเดียว ใฝ่บ่ห่อนเตียวมาตังค่ำต๋าวันตกต่ำป๊นเวลา เป๋นดังเมืองนางก็มีและมะนี้ดังกู้ปี้จักใส่ใจ๋ดูนี้เมืองนาง บ่ว่าลำเปิงเถิงป้อลูกตังสามอันอยู่สร้างผนวดสมภาร ในดงดานป่าไม้จะใจ๋อยู่ดอมได้ ตู่ตังหลายยินลำบากอดตุ๊กข์ยากเหลือใจ๋ เมืองนางหนีไปป่าแต่เจ๊า ละต๋นเดียวเมืองนางจึงเตียวเข้ามาสู่ในแก้วกู่กุฏิ โดยรัศมีพระจันทร์เรืองจ้อยโจด อันนี้ก็ลางเป๋นโต้ษแก่เมืองนาง อันเตียวก๋างป่าไม้ตุ๊กแหล่งอะไหลดงหนานั้นแล ป้องกั๋นว่ากู้ปี้จักได้เป๋นพญาเสวยเมือง เมื่อก่อนยังมีพวกน้อยอ่อนมาปันในสิวิราชแดนเท้า อยู่ด้านดาวภาพเมืองขวาง กูจักตัดหัวเมืองนางหื้อเป๋นเจ็ดบั้งเจ็ดต๋อน บ่หื้อหย่อนแก่เมือง ก็บ่ตันหื้อฝูงคนมาขอไหว้ กั๋นยับได้ก็จักเอาไปในพระนครเมืองหลวง บ่ขาดก็จักเอาไปไว้กาดกว้างก๋างเวียง เปื้อจักหื้อคนตังหลายเลี้ยงกั๋นมาดูจู๋ผู้ เปื้อบ่หื้อผู้หญิงเล่นจู้จากผัวต๋นนั้นแล แม่ญิงคนเดียวหาไหนก็ได้ แม่ญิง ก็มีบ่ละอีก ก็หากเหลือเมืองแลดี เห อิติ อิติ แม่มหาทิ เลย คันว่าต๋าวันเผยแดดส่อง บุบุญต้องเข้าอยู่กับทอน นางไปป่ามาแล้ว ตะว่าหันลูกแก้วลูกรัก แม่ตังสอง นางก็มาหัน แต่พระภูธรจอมเกศเก่า ป้อยมาหันหน้าลูกเต้า ลูกรักหลาดในใน นางก็หกไปถามพระฤๅษีใส่ต๋นป้อ ก็ซ้ำบ่เหลียวหน้าผ่อจา นางก็มาสะอึกเออค้างร่ำร้อง ว่าสองเจ้าปี้น้อง ไปอยู่ตี้ตางใด สะหลีนองอาวาย เป๋นตุ๊กข์นักแก่ใจ๋หมอง นางก็หวังว่าลูกรักตังสอง ยังบ่ปากั๋นหลับนอนเมาะมอยนา นางก็มาเรียกร้องอยู่โวยวายหา วอย เต้ามาดักหายซอย โวยวิ่ง ลูกรักยิ่งจารี และเดกั๋นหา ก็ซ้ำบ่มีตี้ไกล สองหน่อไทย แม่เป๋นเหตุดังหาลือ จา ยัง กั๋นมากิ๋น ผลา มะนาวแดงจวกอ่อน ผะตุ่มตึงตอง มะม่วงสางดง แม่ก็เก็บเอามาใส่ถุง และหมากม่วงเมา ม่วงไข่เต่าและกาสอ มีตังหมากสมอ และดีหมากแก้ว แม่ก็เก็บเอามานี้เสี้ยงพร้อมแล้ว ก็หากหาปอแลง มีตังหมากไฟเฟืองแฟงและเต้าแตงหน่อม อันของกิ๋นเด็กน้อยอ่อนจารี แม่ก็หวังว่ากั๋นหาจารี ยังมีอยู่นี้ เหมือนก่อนกี้ก่อนนั้น แม่จึงหาเอามา บัดนี้แม่เตี้ยงจักเอามูลาผาลามาเสียเปล่า ลูกไม้ก็เน่าเสียดาย บ่มีใผคนนาใด จักมากิ๋นเป๋นเปื้อนตาน กิ๋นลากปาน เปื้อนหาผักบัว ว่าโอย โอ ลูกฮักของตั๋วแม่เลี้ยงมาแต่เล็กแต่น้อย วันใดบุตราลูกน้อย ลูกน้อย แม่แสบหาคันกาย แม่ก็ยังเกาหลังหื้อในและปัดไล่ บ่หื้อมดไต่และยุงตอม บ่หื้อเนื้อนายหมองเหม็นสาบ ตักน้ำอาบส่วยสีไข บ่หื้อเหือดยงย้ายมาตอมไต่จี้ ปางก่อนกี้ก่อนนั้น แม่ก็กอยแยง กั๋นว่าเถิงต๋อนนาแล้งคาบเข้า แม่ฮ้องลูกเต้าลูกฮักแม่ดวงต๋า ว่าจารีเหย กั๋นหาเห สังบ่ปากั๋นมากิ๋นผลามันลูกไม้ ปอหื้อต๋นใส่อิ่มต๊องคาบมา ตอน กันว่าเถิงเติงค่ำดีนอนมาไก๋ แม่ก็เอาผ้าเปือกไม้มาแป๋งตี้นอนนาย สองสาบ ก้มก้อมเกลี้ยง แม่อุ้มหอบเลี้ยง จูบมาดมไข่ เอาจารีสายใจ๋มากล่อมลูบหลังละอ่อน แป๋งตี้นอนจารีไว้ปางข้างขวา แป๋งตี้นอนนางกัณหา ตี้ปางข้างใต้ ลูบหลังสองเจ้าหน่อไทย ก็มอมอยหาลาไป ว่าโอย โอ้ จะในวันนี้นา จะในวันนี้นา เป๋นเหตุฉันใดจา ลูกรักแห่งข้า สังบ่ปากั๋นมากิ๋นนมเนาะหนอง หื้อเหมือนแต่ก่อนนา ตึงวัน บัดนี้สองจอมทันสะอาด ก็บ่มีตี้ในอาวาสกรรม นางก็หกสะเลเสซ้ำบุบุญ มาเดินดันคุมเครือว่า บ่ฮู้กั๋วต๋ายนางเต้าแม่ มาเป๋นตุ๊กข์นักแก่เองเดียว มาบุบุญเตียวเข้าถ้ำออกถ้ำ แม่ไปหันใส่น้ำ แม่ก็ลงงม ว่าสองนงตกจมกระด้าง ในก๋างยานน้ำ ตี้แม่น้ำจืบมาจืมจ๋ำ แก้มแหน่พรามกั๋วบัวกะกอก ก็บ่หันกั๋นหาจะดีตี้ใดสักแห่ง เดือนก็มาแจ้งเป่งเดือนเป่ง นาวแก่แม่ญิง ก็ซ้ำบ่ได้ตุ้มผ้า หมอกเมยน้ำฟ้า ก็ซ้ำบ่ไหลหลั่งหาลง มาเที่ยวแม่มาเที่ยว เอ หนอเนา เซาะหาสองบุตราลูกเต้า ร้องแล้วเล่าหาวอยวอยวานนานแลดี นิทธิตัง กิริยาอันกล่าวยังมัทธิกัณฑ์ถ้วนเก้า อันประดับประดาไปด้วยคาถา ว่าได้ 90 คาถา นิทธิตาก็บังคมสมเร็จสาระเด็จแล้วเต้านี้ก็แล สาธุ นะโม ภะคะวะโต อะระหะโต สัมมาสัมพุท